हेलो फ्रेंड्स मैं दिलदार और आपनलोगे चाहे आछे नागारी एंटरटेनमेंट आज एइटु भिडियोत कथा पातिम बरखारानी बिषयर बिषये येस बरखारानी बिषयर बिया आरो ताके लय सोशल मीडियात विभिन्न धरणे आलोचना होय आछे आज ए भिडियोटु किसुमान व्यक्ति केनेका धरणे बा दिम सरी बोलुका बा दिम जिबिला खुनार पिसत आपुनी भाबिबो येस एइबिला कथा कोत होय आछे कि होय आछे सकलोबर कथा आज ए भिडियोटु थबिखेकभावे आलोचना करिम तो बेसी देरी नकरि बलक आज ए भिडियोटु आरम्भ करु बरखारानी बिषयर बिया और ताके लय सोशल मीडिया चर्चा चलि आछे सकलोए प्रशंसा करि आछे सकलोबर मानुहे प्रशंसा करि आछे जे बरखारानी बिषये एनेकुवा एटा पदक्षेप लैछे जिजन लरार लगत बिया बा बरखाबार जार लगत बिया भास्कर दा तेउर बयक बरखारानीतके 11 बछर होरु माने बरखारानी तार लगत बिया जार बयक 11 बछर होरु आरो सकलोए सोशल मीडियात प्रशंसा करि आछे कारण बरखारानी बिषयार आगते बिया होइसिल आरो एइबार द्वितीय बिया होबोलै गइ आछे जितु कथा आमार समाजर कारणे अलपमान टान लगा किन्तु बरखा बाई एनेकुवा एटा पदक्षेप लैछे आरो तार कारणे सकलोए प्रशंसा करि आछे आरो मूल कथाटो हाल जे बरखा बार এই বিয়ার ক্ষেত্রত কন্যাদান করিব বরখাবার হহুরেকে মানে আগর যিজন হাজবেন্ড আছিল তেউর দেউতাকে হসাকে বহুত বেশি প্রশংসনীয় পদক্ষেপ আমার ফল পরা বরখাবা আপনার বহুত বহুত অভিনন্দন জানাইছো এতিয়া কথাটো হল যে সোশ্যাল মিডিয়াত কি চলি আছে সোশ্যাল মিডিয়াত এনেকুৱা ধরনের সকলে লিখি আছে যে বরখাবার এই বিয়ার ক্ষেত্রত কোনবিলাক মানুহে ট্রোল দি আছে যিবিলাক মানুহে ট্রোল দি আছে হেবিলাক বেয়া এনেকুৱা ধৰণৰ জ্ঞান যারা বহুতকে দেখা পাইছো বহুতে সোশ্যাল মিডিয়াত এনেকুৱা ধৰণে লিখি আছে যে এনেকুৱা ধৰণে মানে ট্রোল কৰাৰ একোৱে নাই এনেকুৱা ধৰণে হৈ আছে বৰখা বাই প্ৰহংগনে পদক্ষেপ লৈছে মানে কথাটো হল যে সকলোৱে প্ৰহংগা কৰি আছে কিন্তু ট্রোল দি আছে কোনে ফেসবুকত যদি আপোনালোকে চাই তেতিয়া হলে এনেকুৱা ধৰণে জ্ঞান যারা বা বিভিন্ন ধৰণে জ্ঞান দিয়া পোষ্ট আনলিমিটেড পাব কিন্তু কিন্তু কথাটো হল যে बरखा बाक ट्रोल दिया पोस्ट एटाओ चकुत नपरे जिकोनो एटा घटना हुआर पिछत हे घटनाटुक लै किबा एटा ट्रेंड सृष्टि करटो आमार मूल काम हे घटनाटु ट्रेंड सृष्टि करिबोले किबा थाकिलेउ आमी ताते ट्रेंड सृष्टि करिम आरो ना थाकिलेउ तातेउ ट्रेंड सृष्टि करिम किबा एटा घटना हले ताते दुटा साइडर मानु उलाबय किन्तु बरखा बार बियार क्षेत्रत सकलोबर मानुहे बरखा बाक सपोर्ट करि आसे इयाते नेगेटिव कुनो नाय किन्तु सकलोबर मानुहे माने जि हकले एनेका धरण समालोचना करि आसे तेउलोके एनेका धरणे যে বরখাবাক ট্রোল করা বলি মনে মনে কিছুমান কথা ভাবি লৈছে যে বরখাবাক ট্রোল করেছে আমুকে করেছে তামুকে করেছে কিন্তু সোশ্যাল মিডিয়াত ট্রোল করা এটাও দেখা নাই মানে আমি কেবল ট্রেন্ডিংৰ নামত আমি কেবল ফেসবুকত লিখি বলে আমি কেবল চৰ্চা লাভ কৰিবলৈ এনেকুৱা ধৰণে জ্ঞান জাৰাটো প্লিজ বন্ধ কৰিব লাগে সকলোৱে বৰখাবাক প্ৰশংসা কৰি আছে যিসকলে ফেসবুক বা সোশ্যাল মিডিয়াত লিখি আছে যে বৰখাবাক যিসকলে ট্রোল কৰি আছে মানে ট্রোল কৰাবিলাকক যে সমালোচনা করে আছে ট্রোল কোনো করাই নাই গতিকে কাক সমালোচনা করেছে এই কথাটোহে বুঝি নাপালো যিসকলে এনেকুৱা ধৰণৰ পোষ্ট দি আছে তেওঁলোকে জাস্ট দেখুৱাই দিয়ক যে অমুক অমুকে ট্রোল দিছে ট্রোল এজনেও দিয়া নাই কিন্তু ট্রোল দিয়া বুলি যি এক ধারণা বা এনেকুৱা ধৰণৰ ধারণা লৈ ফেসবুকত লিখি আছে এইটো সঁচাকে বেয়া কথা আজি এই ভিডিওটোৰ জৰিয়তে একচুয়ালি খং জাৰিবলৈ আহিছিলো ভাবিছিলো বহুত বেছি খং জাৰিম কিন্তু কবলৈ একো নাই এই ভিডিওটোৰ জৰিয়তে বৰখাবাক বহুত বহুত বেছি অভিনন্দন জনাইছো এনেকুৱা এক পদক্ষেপৰ কাৰণে সঁচাকে বৰখাবা চেলুট টু ইউ আৰু যিসকলে ছ'চিয়েল মিডিয়াত বিভিন্ন ধৰণৰ ফটো আমি কথাবিলাক আলোচনা কৰি আছে ট্ৰোল কৰাবিলাকক লৈ যি এক মনে সজা কাহিনী বনাই আছে এই কাহিনীবিলাক প্লিজ বন্ধ কৰক আৰু কোনো ক্ষেত্ৰতে এনেকুৱা ধৰণৰ কাহিনী নবনাব আজিৰ এই ভিডিঅ'টো এইখিনি দেখিছোঁ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈকে আহিছোঁ টিল দেন টাটা